คือเพิ่นสิไล่ซะบ่ คือยังอยู่ศรีธาตุ เล่นงิ้วอยู่ผู้เดียว บัดนี้มันเลย แต่เพิ่นเคยมา เพิ่นมาเขียนเป็นภาษาจีนเนาะ เพิ่นแบบภาษาจีน ภาษาจีน เฮ้ย เออ ใช่ล่ะ เอาไปแปลใส่ลุงให้แล้วนุ่งไหม เดี๋ยวเราลวดได้แล้ว เออ ลวดจนสิจบแล้ว จนแล้ว จบแล้วบ่ ฮะ เจ้าคือบ่บอกตะกี้ เออ นุ่งยังไง เก่งเก่งเก่งแล้ว เรียน ว่าเดินทางมาจากไกลนะ ว่าเดินมาจากไกล เออ ว่าเดินทางมาจากไกล ว่าคำแรกเนาะ ว่าเดินทางมาไกลนะ บ่ มาร้านถ้ำ มื้อวันศีลว่างั้น ปู่จิกง อันปากกามีบ่แม่ กับสมุดมีบ่ อยู่ในอันเดียวบ่ ใช่บ่ ก็เดินทางมาถึงบางเขน ข้ามน้ำข้ามทะเล แล้วก็ฟังเทศน์ เว้าคำ ฟังคำแปลไปคู่นี่ นี่ ว่าเดินทางติ เออ เดินทางมาไกล มาจากภาคใต้ ว่าเดินทาง มาจากภาคใต้ เดินทางมาจากภาคใต้ สามตัวท้าย สามตัวท้าย เอาออกมาบัดนี้ เดินทางใช่ไหม เออ อ่ะ มาจากทางไกล มาทางไกล จากภาคใต้ จากภาคใต้ 7 วัน 7 คืน นั่น เอาเขาเลย เห็นบ่เนี่ย ก็จะเขียนว่า 7 วัน 7 คืน ยัง บาดนี้เพิ่นก็เลยเว้าไป บรรยายไปของเพิ่น เพิ่นก็เลยเป็นตัวท้ายว่า น้ำชา เพิ่นอยากกินน้ำชานะ อยากดื่มน้ำชา เก็บดอกไม้ซะก่อน ให้ไปเก็บดอกไม้ห้าดอก เพิ่นว่าห้าดอก เก็บดอกไม้ห้าดอก บาดนี้ตอนนั้นเพิ่นเลยว่า ปู่อยากกินน้ำชาแล้ว เพิ่นก็เลยว่า อยากได้ดอกไม้ ให้ได้เก็บดอกไม้มาบูชา บอกเพิ่นว่า เจ็ดดอก เจ็ดดอก ห้าดอก ให้เอามาไหว้ปู่ เพิ่นสรุปให้เจ็ดดอก ห้าดอก ก็เดินทางมาจากภาค ใต้ หาซื้อเลขท้ายลอตเตอรี่ซะเด้อนี่ ตัวนี้ละ ตัวใดล่ะ นี่ เลขท้ายเด้ เพราะว่ามาตารางมาแต่ไกลพร้อม โอ้ นี่เด้อ 7 791 กับ 975 กับ ลอตเตอรี่ 975 เลขท้ายสามตัว โอ้ ลอตเตอรี่เลขท้ายสามตัว แปลจากความเว้าเลย แปลจากความเว้า แม่น แปลจากความ อันนี้คือแม่เวียงแปลเอาปุ๊ แปลว่าเงินนี่ล่ะ แม่ครูบอกว่าแต่บ่ทันได้ แล้วบ่ทันได้เว้าซ้ำจิกดอก เขียนไปก่อนแล้ว แม่นบ่แม่ครู เขียนไปก่อนแล้ว เดินทาง แล้วว่าเดินทางเด้ เลขท้ายลอตเตอรี่ ไปหาเลขท้าย เขาเทียมันออกซั่นดอก เขาเทียบอนปากแปล จับมือเขียนไว้ บ่ถืกเด้ เว้าบ่ได้เด้เนาะ บ่แน่นอนเด้ มันบ่มีหยังแน่นอน เดี๋ยวนี้ยายเราอยู่นำแม่เวียงเด้นี่ เดี๋ยวนี้วันเถาะ แม่นบ่แม่ครู จักหลาน ยามเข้ายามออก บ่เว้าบ่ได้เด้ ยามสิมาก็มา ยามสิไปก็ไป พายกะตาหมากต้องแล่งกับวิทยุน้อยๆ ไปเดี๋ยวนี้หั่น ถ้ามื้อใดเพิ่นเปิด โอ้ย เด้อพี่น้อง เอฟซี ค่ะ อยากย้อน ย้อนไปพอปานนั้นล่ะ มือไม่ไปกิน 791 7 เออ ถือว่า เออ 957 บ่มีหม่องสิอยู่เด้ มันอยู่ใต้ต้นโพธิ์ จังใดจังสิไปนั่งถ่าเขาสิมาหลอก จังไปนั่งเคี้ยวหมาก สุดขาว หมู่เพิ่นมีสองคน อันแม่เวียงเขามานอนเฮือนหลังนี้ ว่าเซาครั้งแรก ครั้งแรก นี่ผู้เซาผู้ก่อนนี่ผู้นี่ นี่นางนี่เพิ่นกำลังผู้เดียวขาย แต่เพิ่นบ่ได้เรียนนวด บาดนี้ล่ะ เพิ่นอยู่ก่อนเพิ่นขาย ขายแล้วก็เฮาก็เทิงนวด เทิงตำบักหุ่ง มันก็มือมันน่ะ ก็ลูกค้ามันก็ เออ เพิ่นก็เลยเซา ก็เลยนวดอย่างเดียว บาดนี้ล่ะ เพิ่นก็เลยมาอยู่เฮือนเจ้าของ ก็พอดีแม่ครู แม่เวียงอยู่ทางพุ้นเนาะ เฮ็ดกระท่อมอยู่พุ้น ก็ขนมาบ้าน บาดนี้ล่ะ เขาออกกระท่อมมาอยู่ มานอนคืนแรก เอาเงิน 900 กับขันห้าขึ้นเทิงดิน นอนแล้วว่า แม่เอ้ย ก็ว่าให้เพิ่นเปิดทางให้เขามานอนแหละเนาะ กลางคืนมาแล้วฝัน ว่าฝันก็บ่แม่น ว่าเคิ้มก็บ่แม่น มืนตาคือจั่งรู้จักโตขึ้นมา รู้สึกโตขึ้นมานี่คือจั่งอยู่กลางป่าดงดิบเลย จักมันเป็นอยู่ไสเจ้าของ หาทางกลับก็บ่พ้อ ความคิดเด้ บัดตั้งสติ แม่ตู้นางนั่งข้างๆ ไปลาตื่นแล้วบ่ลูก แม่พาเมือกับหมู่เพิ่นอีกสองคน มีแต่ผู้งามๆ คนเหนือดอกสองคนนี่ ไปแม่สิพาเมือว่าซั่น สิพาเมือบ้านหั่นน่ะ ขาว ขาวคือสำลี แล้วเอามาส่งบ้าน โอ้ คันแม่นลาวบ่เอาแม่เวียงมา บ่สิตายไปในคืนนั้นติ จักบ่อยู่สิ บ่แล้ว เออ อันฝันว่าอันน้องพี่นางเพิ่นไปรถชนตายอยู่นี่ คอหักจังเลยตายแล้วก็ ก่อนหน้าสิมาอยู่นี่แหละ ละว่า ไป สิพาไปเที่ยว กลางคืนฝันแหม สิพาไปเที่ยวพะนะ สิมาเอาไปเที่ยวก็ไปนำเขาตลอดตลอดเด้ ไปนำคนตายแล้วตายหมู่พร้อม ไปแล้วเห็นแต่ภูแต่ผา เห็นแต่บ่มีฮอดคนฮอดหยัง อุ้ย บ่ไปต่อแล้วเด้อ มีแต่สิขึ้นเมือแล้ว ตัวไปโลดผู้เดียว ก็เลยว่าจั่งซี้ ขึ้นมา แล้วบูหนีเขาขึ้นมา จังว่า โอ้ย ขาดสิบ่ตาย ผู้เฒ่าผู้แก่ทางนี้เขาจะมาผูกแขนเอาตัว ถ้าแม่นลาวบ่ไปเห็นตอนไปนอน เอาตื่นขึ้นมาบ่เห็นลาว จักสิจั่งใด บาดนี้ล่ะ ตั้งแต่ปู่มาเปิดดวงแล้ว มาคุยให้เว้าให้ฟังอยู่ดอกว่า แม่ ถ้าโตมาได้ 16 ปีเต็มๆ คัน 18 ปีโตบ่มานี่เด้อ แม่สิไป คันยัง 18 ปีโตบ่มาอยู่ในเฮือนหลังนี้ เฮาสิไป มันคือเลขว่ามันก็ออกแบบนี้ แบบ บาดนี้ล่ะ อันแม่นี่ตายตั้งแต่ปี 25 ปีกายเนาะพ่อเนาะ ปีกายเนาะ ปี 25 ตอนนี้มัน 16 17 ปีที่ตัวเขามาอยู่นี่ ค่ะ แม่เฝ้าทรัพย์สินแม่ถามอยู่หลาย อยากได้หยังก็สิได้ ว่าซั่น สิเบิดทุกข์เบิดยาก แต่ว่าปฏิบัติให้แม่ได้บ่ ศีลห้า ได้อยู่ หังบ่ได้เบิดทุกมื้อ มันศีลมันพระก็ให้ได้อยู่นี่ครู เฮาขายของอยู่จั่งใด๋ เฮ็ดจั่งใด๋ ก็เลยบอกกับเพิ่นว่าจั่งซี้ เอ้ย ข้อยเจ้าอยากให้ข้อยปฏิบัติธรรมอีหลี ข้อยนี่ปฏิบัติได้อีหลี ข้อยบ่บอกแต่ปาก ข้อยเคยเฮ็ดมาแล้ว ให้ข้อยเป๊ะๆ โลดไป ข้อยสิได้ซื้อที่บ่นี่ อยู่นำกันกับเจ้านี่ล่ะ ว่าจั่งซี้ล่ะ ข้อยสิเฮ็ดเฮือนให้เจ้างามๆ ซื้อที่เนี่ยให้อยู่นำกันนี่ล่ะ ไปว่าซั่น เพิ่นบ่ขายก็ขอเพิ่น ขอซื้อ เพิ่นเว้าล้านหนึ่ง ให้เพิ่น 2 ล้าน ตัวคันมีโชค ว่าจั่งซี้ ล่ะ คันเฮ็ดปฏิบัติธรรมมันได้อยู่ คันปฏิบัติได้ ศีลแปดแฮ่งดี แฮ่งสิได้ไวกว่าเดิม โอ้ ศีลแปดก็เคยเฮ็ดมาแล้ว แต่ว่ามัน คันยังต้องมาหากินศีลแปด แม่ครู แม่ก็ว่าเอาแต่วันพระก็ได้ ศีลแปด ตั้งใจบ่ต้องออกมาเลย แม่น ได้อยู่ ปิดเลย ปิด คือวันพระเอง เฮา บ่ต้องบอกกับไผ เฮาบ่ต้องบอกกับไผ เฮาปิดอยู่ในบ้านเฮา แม่น แม่นสิปิดวาจาก็ยังปิดได้ ปิดได้ เฉพาะวันพระ เอาจั่งซั่นบ่ บอกพระใหญ่น่ะ เอาศีลแปด ถือศีลแปดให้เรา ปิดร้านเลยทุกวันพระ เฮาก็ตั้งคันเฮ็ด ไม่ใช่วันหวยออกเด้ คืออยู่นี่ใช่ไหม อยู่นี่ล่ะ ปิดบ้านเลย คือแม่สิปิดวาจา ปิดหยังเลย แม่สิถือศีลแปดเลย ถือศีลแปด มีแต่ศีลแปด หน้าอุโบสถเลย เฮ็ดได้ คือบ่ต้องมาเถียง บ่ต้องมาบอกว่า ปฏิบัติว่าอาบน้ำ อาบน้ำ คือยังอยู่ในวัด บ้าน ย่างอยู่ในวัด ย่าง ย่าง ย่างเขาก็สิย่าง ย่างอยู่ในวัด เจ้าบ่ต้องออกมาให้ไผถามหาเขาเลย คือไปหลังบ้านคือจะไปซื้อหยัง คือปิดเลย พ่อก็ถือศีลห้าไป ถือแปด เขาก็ปิดบ้านลง เขียนป้ายบอกคนว่ามันไม่อยู่ ห้ามเยี่ยม ศีลใหญ่อะนะ อยากเฮ็ดอยู่เด้ เอา ปิด 1 วัน ปิด 1 วัน มันศีลใหญ่ ห้ามเรียกว่าติ เพราะว่าตอนยิงแม่ เอากันล่ะบัดนี้ ตอนยิงแม่มาเนาะ ปีมันออกปี 2 ปีหรือ 3 ปีนี่แหละ 28 แม่ จ้า ตามนั้นล่ะ ไผสิว่าปิดดูก็ดู วันที่ 28 สิฮอดนี่ เอ้า เดี๋ยวมันมานำก้น ฮะ ทุกสิ่งทุกอย่างมันสิมานำก้น ว่าถ้าเฮาเฮ็ดได้ แม่ครูแม่เวียงนั่น อยู่ เอาปู่มานั่ง ปู่จ้า ปู่มานั่ง มาพี้ มาพี้ มันฮ้อน ออกมาพี้จ้า โอ้ โอ้ แล้วสิเฮ็ดอันนี้ กินเจ 6 ปีเลยเนี่ย ก็มันกินมากเลย คือเอิ้นกินเจ กินมังสวิรัติ มังสวิรัติ 6 ปีเต็มๆ ก่อนสิพ้อกับพ่อ โอ้ กิน 8 ปีแล้วก็กิน 6 ปีแล้วบัดนี้ แต่ว่ากินเจ เจจริงๆ เจ ตั้งใจสิมากินปีนี้ ปู่ก็เลยขอกิน แล้วกินเขาเจ้าสิกินเลย กินให้มันขาด แล้วบัดนี้ 2 ปี แม่เวียงนั่งสมาธิสวดมนต์ จนเพิ่นว่า เอาละ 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 ขอแล้วไปบวชเนาะ ไปบอกกับแม่นางว่า คันสิให้ลูกได้ที่ได้ทางอีหลี ได้บ้านได้ช่องอีหลี ลูกถือศีลให้แต่ศีลแปด ลูกสิขอแต่วันพระ พระใหญ่เนาะ บอกเพิ่น ปิดวาจาคือบ่ต้องพ้อไผ เป็นจั่งใด๋เนี่ย ค่ะ พี่น้อง FC ค่ะ อันนี้เป็นตัวเลขแนวทางของคุณแม่เวียงคนดวงเฮงเนาะค่ะเนาะ ในเมื่อเพิ่นได้ตัวเลขสามตัวมาฝากเฮา เพิ่นตีจากความแปลของปู่เจียงกง มาเข้ามาประทับร่างปู่นาคมื้อวันที่ 8 มื้อกี้ วางวันศีล 8 วางหั้นเนาะค่ะเนาะ จ้ะ FC ค่ะ ลาวตีออกมาแล้ว ลาวว่า คาดว่าฟังจากคำเว้าจะเป็นตัวนี้เนาะค่ะเนาะ จ้ะ เป็นเลขชุดนี้ค่ะ จะเป็นเลข 791 กับ 957 เนาะค่ะ 791 กับ 957 เด้อพี่น้องเด้อ เพิ่นบอกว่าไปหาซื้อเลขท้ายลอตเตอรี่ไว้ว่าซั่นว่า จั่งใดก็มาสามตัวนี้ล่ะ ว่าซั่นว่า จ้ะ บัดนี้สำหรับข ของย่าเด้อ เออ ของยาย ของยายนางเนาะจ้ะเนาะ ของยายนาง อยู่ในวงกลมนี่เป็นลายมือยายนางเด้อพี่น้องเด้อ เป็นลายมือยายนางพี่น้อง ตีเอาไผเอามันก็ได้เนาะค่ะเนาะ แต่สำหรับทางเพิ่นตีให้ก็คือ ปู่นาคตีให้ 357 เนาะค่ะ 357 เป็นปู่นาคตีเนาะจ้ะเนาะ แต่เจ๊ตู่ตีเป็น 397 เนาะค่ะพี่น้องคะ จ้ะ 397 จ้ะ แล้วก็ทางคุณแม่เวียงตีให้ก็คือเป็น 52 แล้วก็ 37 แล้วก็ 30 แล้วก็ 23 เนาะค่ะพี่น้อง แล้วก็เส้นวงกลมของเพิ่นนี่คือตัวเน้นของเพิ่นเนาะค่ะ ที่เพิ่นตีออกมาเป็น 832 เนาะค่ะพี่น้องคะ หรือว่าพี่น้องสิเอาไปตีเองก็เอาไปตีเนาะค่ะเนาะ แคปหน้าจอเอาไว้แล้วก็เอาไปตีเอง นี่เป็นลายมือของคุณแม่นาง อันนี้เป็นลายมือของยายนางเด้อพี่น้องคะ เจ้าของบ้านเพิ่น ที่เพิ่นให้โชคให้ลาภตลอดค่ะ พี่น้องเอฟซีค่ะ โปรดใช้วิจารณญาณในการรับชมเนาะจ้ะเนาะ เอา สำหรับคลิปนี้เจ๊ตู่ฝากพี่ฝากน้องไว้แต่เพียงเท่านี้เนาะจ้า สาธุ สาธุ ร่ำร่ำรวยๆ ถูกหวยรวยเบอร์กันสู่ผู้สู่คนเด้อพี่น้องเด้อ หางอันนั้นตัวนั้น เลขอันที่แม่เวียงเขียนให้ว่างันตัวนั้นบ่ได้เห็น 795 795 บ้านเลขที่ยาย เขียนว่า ยายนาง เดินทางมามีปากกาพร้อมเอาดอกไม้ห้าดอก แม่เวียงว่ามันจะเป็นเลขท้าย เลขท้ายสามตัวแม่ จ้ะ เอามาคือตรงกันแท้บัดนี้ 795 ไปแล้วพี่น้องบัดนี้ ใจเย็นๆ เด้อพี่น้องเด้อ เดี๋ยวสิให้เบิ่งบ้านเลขที่ยาย เอา สามตัว พี่น้องเบิ่งหน้ายายลาวไว้เด้อค่ะเด้อ นี่คือหน้ายาย คุณยายนาง สวัสดี เทวดาของหนูเนาะค่ะเนาะ จ้ะ บ้านเลขที่เรา เออ นี่บ้านเลขที่ของคุณยายนางเด้อค่ะเด้อ บอกรถนี่บ้านเลขที่ยายเด้อ ระวังสิเดินมาโดนเราได้หลาน ตี้ เออ 795 เด้อพี่น้องเด้อ บ้านเลขที่คุณยายนาง 795 บ่ครับ บ่รู้ บ่รู้หยังแล้วของโหงสิ แต่โดนแล้ว เพราะมันงวดนี้เด้ ไม่ใช่งวดนี้นะ มันผ่านมาตั้งแต่มีบายศรี 795 เออ แต่ว่ามาแปลความฝันนั่น แม่ครูแปลว่าหั่นนะ ว่าเลขท้ายสามตัวมันคือตรง คือได้ตรงกันแท้ว่าติ เออ 795 ได้ 795 อันนี้เลขอันท้ายสามตัวอาจจะเป็นรางวัลที่หนึ่ง เออ ที่สอง ที่สาม ที่สี่ ที่ห้าก็บ่รู้ เออ เด้อยายเด้อ คันเราจ่ายรางวัลที่หนึ่งแล้วก็เราบอกเดี๋ยวจังสิ บ้านเลขที่อยู่กับบอกแย่แล้วเมื่อกี้นี่อยู่สถานพุ้นละ